zan ina voi ni nan Wednesday evening discussion he kan nei le do na zan ina karon ti ti pui tur hi Priscilla i ni a ani hi tuna hian in Bangalore a le khajiri na om meka mase ma hian engange azira ezola te khoi veng ang tenge om ti kha ma sa hin rodin introduce ma sa se he ke di pui taka han voi khatma kan le mu bik lawa ke hi voi khat kan in muna na ke ma hi chuan he ale khabu na kin apo kanon sei don thawa the dearest things se poetry book ka sang hi somni khan a publish ta hemi ka chhiara changa ke pon mel chia ta ig changa ba contact chok kha kan nia tuna pot hian channa karon ti ti dona ani po ti ti na hun chatak min pe ka wangin Priscilla chunga po kalom khop mai ama hian introduction lo nei so I say oh coming ka so yang khai no so yang khai in e pasal lu tuang in ta chuan in aizo la ta ki chuan in electric ve nga kalom ta par house complex pula hian chuan in tuna chuan Bangalore ha e ka course ti ta ki chu e bvo graphic arts and design ni ta chuan khata khan in illustration a khan major kan major ta chu chu okay oh e prisi hi ke point ka tuna hetianga hi handprints on the clay project kal zela ti ti pui tora ka thanna chan pakhati kan soyanga he the dearest things ti ka mo hianin hei ama illustrate ve kan hemi le khabu po hi athiam kha ka tilut ka mizowa phei chon hetianga illustrated pictures nena hi poem le khabu publish ma sabar hi ani hi ka ringa midang hi ama lo hi kala shelawa tuna na ma illustrate sak thau midang ro soilok lawanga yang khanin a talented mm me ama hi ale khabu ka chhiar hianin hei ama ina mental illness vela a struggle na angkha open takin aron zia ka kha kha hoisen heka tilu tuka san chu mitam tak bula chhiar thei tora kha tianga hanja anga mukha chu hoisen kha angai ve ni chu so wangin kha wanga ke po ka interested mm ma he kan documentary siam tur a pokhan mental illness le mental problem chung chang kan soi dona wang khana ma ha kum chian ha ka cha ka ke po hian kala shi chiang big mm lawa zan ina hian na voi khatna conversation kan run nei dona so an tu mikal zela chana ma pon tu na ka shat cha ka so lai chung chang eng tin nge hele khabu hi alo piana tin nitina te po kan lo ti ti a ma chan beef farm kha lo zir de beef farm chang khan hian graphic designing kan ti don mi het ang illustration lama ti khana kal de ya ata khan khami in card khan story ngai nom taka om karinga kha kha ama hian milo share ve thei chuan kan lom nga tang bi from ka kala ko record na chan po ka sha chiang chi alo ta ni a chan chu ka rin da kha chuan in science kan la ka bang khan in engem mani he engineering ani lo chuan doctor lam pang khan kal turin chu ta khan min da ta chuan in engineering ka tui lo shim shim box ya doctor kha ka ni du box si lo a option dot let ya ka sha ta kha chu bi from khan ni ta chuan bi from kha to jang mm rel ru ne ya pasir ko kha kani chuang lo ta india enge college khaber di kha ka jong ta pa bi pharma chuanin pathian zara entrance exam ta kan pe a jahan kan thling ta ka lut ve tap ta ni ta chuanin bi pharm kan tran khanin kan han tran khanin pathian zara chuan thei pa top kan lekha chu kan zel ta ni kan ti thak kan ti thada wang khanin ka tui lo deu chung po khanin chua ka wi ta lu tup ta ni ka chen de bo hai so train na second year term to kha ni ka chuak do ji ka ti to train da ni ma se eng tin tin mo han exam ma kha kan lo pass le ka zi le chun jom ter ri mon zel ta ni le khil poems ve zia i chunwa ka ti so ba ta drawing a hi chuan chuan in bi from a third year kan ni tram vel kha ni e hey youtube vel a hen mi han in an study vel vlog vel hang ke ka mo train da ni chuan in vlogging tak kha chu ka ti thei kha ka rin lo ba kha ni vlogging lam kan ti ta nge kan ti kha blogging and tv la khan mi khan in illustration khan mang ti kha ka mutan in blogs a khan in chan kha kha kan han tran ta chan ti khan kan han ti neu neu ta instagram ma ti khan hong de te khan ti khan in mi nan ti da nang tha ka post ta chuan in ti khan in e 2020 kha lo zau ta covid kha in tran ta 2020 khan kan bi for final exam kha kan zau to kan zau chi ta chuan in ti khan year kha he mt deu khan om tan eng ma ti dur om chuang si lo masters kan da tran box si lo ta e em farm to khan in 2000 upui pui da he ka jang lai khan in e daisy hin hong ta ni e hemi skin care lam pang korean lam pang he chuan in upui pui ha miron beta hul ta ni e min lo illustrate sak the ni mi ti da thi nal kan ti a ta tran khan in o ka tia ka ba thong ve ri ko tan ma ni tan khan in ka ta tran khan ka tran na he ro pui ta ka tran po ka ni chuang lo ka illustration tran da ni ka ti khan ka tran ta nuam ka ti ta ti khan ka kan chun zom pui to ma ni nuam ti na tak khan zir he a na han tho the mo han ti kha chu nuam bi ka lom tero bi farm kha tui lo chung chung hang ka ti chha ta wang hang ka zom si a ti ta khami
เฮมีเฮไลอิเลขบัวเฮตาเมนเทลอิลเนสสงจางอิรอนสวยจ้วยนะค่ะขังพีเรียดไลเวค่ะคอยขมีอินการะขันคอยไลเวลังค่ะเตียงตะกัชิอมริรุชิอมัยอมนาเวลไลค่ะมีฟาร์มกระตันมาค่ะนี่จ้าช่วยกันสูเวลังค่ะนี่เองเขากระจุงอ่ะที่ทะเลาเดียวกับเทนตันที่ทะเลาติดตามแล้วโอ้ที่ทะเลาเดียวกันเซ็กชวลส่วนต่างที่เทนตันเนี่ยกระจุงอ่ะค่ะกับเชียนแต่กระรินเดียวกับจังค่ะนี่ขามีกับขามีนี่ฟังค่ะมีจงจงเสานะกันในตานี่ขามีจงค่ะที่กระชุ่มแต่กระสิลตามแล้วตานี่ขามีเธอเชียนค่ะขามีจงค่ะนี่จะค่ะนี่มีฟาร์มกระตันตาเชียนที่เขากระเซียงถีเราตานี่ฉันจุกกระเชียนแต่อบีกินมีป่าเขากระเหลาแต่ละตานี่เฮอันบุลากระเบียกกระกลมในเดียวจอนเอ็นยมวันนี้เข่งตัวเราหันเหลานะคือกันในตาเฮก็อาจจะกี่มาจะกระกลมเราตาเทียบเข่งตัวหันกระริ่งกระตานี่คำมีจังคันเฮเชียนเขากระเซียงถีเราหันเฟิร์สเยียร์จังคันอันดิถีเราหันตานี่จอนคำมีก็อินดิสแทรกตัวหันเด็กเขากระเซียงแต่ลุกลุกตานี่จู่บางอาจจะช้าหันเนี่ยมาให้ชูแต่ข้าจอนี่ฉันเดียวก็ตีมันหันจะเจอจังตาเชียมเราตาเขาเวลเขาอ๋อค่ะมีตัวน่าปวดตัวเที่ยงยันรอนเอฟเฟกชันจางเสียละอมกระริงอ่ะค่ะเที่ยงอังคัสุนั่นให้สายคือนี่พวก psychology ละคันนี่ตา mental problem จงจางอ่ะปวด mental problem เช่นเพจิงอ่ะนี่ตัดไม่เนี่ยเหตุอันเดียร์ไลอา sexual assault แล้วในตัวถูกตัดสีอันชัดไปแล้วที่พวกเขาที่ง mental illness อ่ะงาอารมณ์ manifest ให้นะตรงที่พวกเขาให้ psychology ส่วนละอมตาจังจันให้มีอินา depression ที่อันนี้อ่ะสมัยค่ะมีว่าล้มแล้ววินตีลำสักหนึ่งมันจะให้เฮ้ยเราชัดเราเสียค่ะแต่ขณะหลังเสียงอันนี้สู้ฉันสู้มี trigger ตัวค่ะมี an mental problem trigger ตัวค่ะเองยังนี่ตีกันเชื่อเราตาค่ะที่อ่ะมีดังตอนส่วนนินค่ะที่อ่ะเฮ้ย sexual assault ตั้งก็ serious แล้วนี่ care เราเทียเฮ้ยเองยังโมที่ค่ะไอ้ะที่ serious แล้วจบปุ๊บแล้วนี่เทียมาเสียตั้งไอ้ส่วนค่ะไอ้ serious จบที่ปุ๊บที่ไม่ยังแล้วนี่เทียอัดฉัน depression เลยเฮ้ยตั้ง mental illness เช่นเทียตัวอัดฉันค่ะอัดทำเองมาวางขานิมเสียที่อันนะอันมาอันนี้ตลกอ่ะพอเหตุที่อังหารสันตุกตลกอ่ะกันมาโมจิอาขาหลังเสียงก็เสียงนังไม้น่ะอีรุนสวยน่ะเองอ่ะพอขันโมจนอันนี้ซุ่มหุ่นไล่จวนนินจนพูดน่ะเวลขัดยังขัดอีดีเลมที่ไม่ละอีคอนซัลเลอร์โม psychology สมุหันหุ่นตีนี่ม second year อันจนตาก่อนขันให้ first year ขัดที่ขันอันนี้ตา awards จนตาจน second year อันนี้เพย์ขัดจวนนิน hallucination ก็ที่โดน hallucination จวนนินเราตามมาเสียทิลรีอมเราเท่ากับชิตรันตานี่ให้ทิลรีจะมีเอาเรียงเด่นตัวมันเอาแล้วก็ชิตรันตาจวนนินอีมเองค่ะก็มุดเทียนินให้เองค่ะเฮ้ยสุดท้ายมาให้ตัว numbers ที่อังเทียนิน feelings ที่ในตัวเวตานี่จวนนินเทียนินกับเรื่องของอวัยวะต่อจวนนินกับเรื่องของอวัยวะต่อจวนนินเองที่ไลฟ์พวกมีการกงเสียระที่การมีนวลเรก็ต้องมีนวลถัดตัวนั่นหมดก็ชิตรันตาจวนเชียนเต็กก็เสียงเทลเอาฉันค่ะเฮ้เกมมาขันเอ็งยังมันดิกแล้วก็อมสักเชียนมากันเองตอนนี้มาจริงเชียนเต็กเฮ้ก็เชียนเต็กมุกก็เต็กก็กลมเปียจวงแล้วฉันค่ะก็ใช้เทียมสีแล้วตามอัตัวปะขันเฮ้ก็เตียงอันนุนริบบิ้นก็จะอดีตเทขันก็ใช้แต่แล้วค่ะเฮ้อีกันคอลเลจขันนี่อีก student wellness center แล้วตามจน student wellness center ขันก็ว่าปัญตาจวนนี่อีก็เตียงขันทรีมขันเทอร์ปีแต่ก็เตียงขันเฮ้อาการเนียดีขันนี่ไม่รู้สึกตอนนี้จวนนี่เฮ้เทอร์ปีเขาการกับการจันตามินเฮลป์ลดตกตานี่เฮ้เองเขากระทบโปรเซสอะค่ะเฮ้มินรีดิเรกต์ปุ้ยเขาเขามินเฮลป์ลดตกตานี่ส่วนนี้เขามีเทอร์ปีกับการจันค่ะนี่อีเทอร์ปีเขากับการพูดตาส่วนนี้อันมันที่ค่ะนี่อีไซเคียทริสอีหัวง่ายแต่หลังเขามีติดตาส่วนนี้ไซเคียทริสเขาก็หมดเดลตานี่ค่ะตาค่ะนี่ส่วนไซเคียทริสกันหมู่ค่ะที่ค่ะนี่เอเวลูชันค่ะอันนี้กว่าแต่จะเจอตาส่วนนี้ที่ค่ะนี่ไบโพลาร์ในนี่เขามีติดตาไบโพลาร์เอาออกมาในนี่เขามีติดตาตอนนี้ไบโพลาร์อันนี้ค่ะนี่ที่ค่ะนี่เฮ้ยคำมีนู่นคันอีเวลูเอชันคันเดี๋ยวช่างช่างคันควอชชั่นเดี๋ยวช่างช่างคันการ์คันการ์นี่เวลคำมีนั่นเองปุ้ยเลยตอนนี้เฮ้ยเดี๋ยวช่างช่างจนกระชุ่มได้กระเฉียนเต้นเฉียดที่คันว่าเบกวอลตอนนี้เฮ้ยกระเพลนเท้าค่ะนี่กันเบียกับควอลเลมที่คันอันว่าเบกวอลตาจนคำมีนู่นค่ะนี่อีเมดิเคชันส์คำมีตัวตอนนี้จนเมดิเคชันส์ค่ะเฮ้ยเฮ้ยเดี๋ยวจังค่ะนี่ side effects ค่ะกันเองแต่จระเจ้าตอนนี้เฮ้ย side effects มากเดียวเฮ้ยประคับพี่จุก็ชุดเทลเอาตั้งมาใส่เด็กเป็กค่ะให้ก็อมหน้าให้ก็อมเทลเอากันสักเป็กตาจิ๋วนี่ขมีตาหันดำโดยดังขมิ้นโซ่เลยตาเนี่ยจวนนี่ขมีอะค่ะกันก็ใส่แก้วทริสค่ะนี่ให้เดียวหรือว่าจะดำโดยเอบทเปิดค่ะอัชชาค่ะที่สีแต่ว่าอัดดาวค่ะนี่มิ้นให้จริงเขาปุยตุ้มเลยตาเนี่ยมิ้นจริงปุยหลักค่ะก็มุดเทลเอาตั้งตาเนี่ยให้ก็มุดเทลเทลเอาตั้งมุดเทลแล้วตัวหันดำโดยมิ้นไปเลยตาเนี่ยจวนนี่ขัดเดียวคนแรกขึ้นก็เงยตัวจนตาให้ขัดเดียวค่ะ
อดิเทลอนทุดเดี๋ยวข้างกระทตานี่ขเตรียมต้องไปหนุนกันมั่งตัวค่ะให้เราดำโดยข้ากับเราแต่ละตบกตานี่ขตาหันดำโดยให้ที่เราเทปยังข้ากับเราเสียแต่ตัวจะขตาหันดำโดยเหรอวะข้านักกระทตานี่ดำโดยข้ากับจังหวะที่ถอยเราอดิร้อนก็จะเชนข้ากันในเลยท่านตานี่จนฟาร์มิสีกันเราเสียพวกเนี่ยค่ะไซด์เอฟเฟกต์สองสองข้าทิ้งกินไปตัวข้างกระทตานตบกตาจุดอาจจะจนปัทยานี่ก็ให้ปัทยานขัดขันกันในจนตานให้อดีตจ้องอีกจ้องใจในเซลล์ตัวปัทยานเนี่ยนะฮันให้กระป๋ากันดีแล้วให้มินลักให้มินอมปุยรอมินลักยันสักรัวให้ขัดยันสันจิ้นให้ขัดยันมุลักันจ้าเราก็ยิ่งเชื่อเราจานเพราะให้ก็กลุ่มขัดกลุ่มนี้ต้องก็สันจิ้นกระจับตบเสียงกันติดตุกกับพวกเราตุกกับปัทยานขัดขันก็เอาใจแล้วจะให้มินชันนะอมอังขัดขันก็หดไหลเรามินช่างอังขันก็เชื่อว่าสิเอาอมขัดจุกกระริมบุรุษแต่ตบตานี่ปัทยานค่ะขัดจะจ้องข้านี่อดีตจังคานินให้กันคริสเตียนดีนะคะจะคริสเตียนกันนี่นะฉันค่ะจะคานินกระสุนเองเนี่ย evaluate นนท์แต่เวกตานี่อบุลจังคานินเองเนี่ยกรินนะฉันนะฉันจูปะเทียนกันแล้วตีเรื่องว่าเขากรินนะฉันบอกกันแล้วเชื่อเราเลยแต่จีท่านก็หัวสวัสดาคริสเตียนนะเปียงนี่ไหมล่ะขัดตาเชื่อคานคริสเตียนดีค่ะอบุลจังคานินกระสุนเสียจันเลตานี่ส่วนขัดตาคานินก็เชื่อเจียนทักเองกระสุนดำโดยจะมีจันปรียมาเซนดำนะฟอมกิมขัดจูปะเทียนนะจังบากินกับหมูเทโดนเหล่าที่เขาให้กับเจียงแต่ตัวนี้ให้ก็ไบรท์ซองซองกับอีกคนหนึ่งซองซองครับประเทศข้างนี้ที่ข้างนี้เท่อ๋ออบาวเวกที่ข้างนี้เต็มเราข้างนี้ก็ดำเสาทั่วโดนเราที่ข้างก็หูสว่างตรงข้างที่ข้างนี้อารมณ์เฉาชัดชัดชัดเฉาจนได้มาสิอัดชัดชั่วกลุ่มนี้เวลาได้ดีเลยเขาจะตรงข้างที่อัดสโลว์ลุกตัวก็โปรเกรสครับอันนี้ส่วนชุดดำโดยเรานะคะแนนที่ตาข้ามินุข้างนี้เอชุนซอมเราตบปะตีไอนังเกชะค่ะตบแล้วว่ามาเซอิงเงี้ยค่ะสโลว์ดีค่ะเห็นอีกันด็อกเตอร์ค่ะมีกันใส่แค่ชิ้นเดียวค่ะนี่ดำโดยเต้นเราแค่นี้หันตีตุ้งชิ้นพอดเดินละจวนนี่กำลังมองห้องจวนนี่อิงเงี้ยกันที่นอนเลี้ยงตัวจวนกับเราเอ๊ะเมนแต่จวนมาที่ค่ะมีหัวกับเราลูกตุกเตียนหัวค่ะนี่เฮกระตานะฉัดเราโซคันเรื่องเนียงจวนที่ค่ะนี่สโลว์ดีค่ะมินตีเปอร์เนียมสักตานี่จวนมาเซเทอร์ปีค่ะจวนแล้วก็จะเจอกระตาโฟค่ะมีแล้วกันเตี้ยเจอเจอเท่าอืมเฮ้บีฟาร์มอิสราเอลช่วงส่งเงินให้ที่ค่ะอิสราเอลเจอเจอที่นอะอ๋อเออส่วนอันนี้ก็ช่วยให้นางมาอะไรนั่งอยู่ในช่วงเต้นเบียร์อาทิตย์ตาส่วนอขัดจังคันในช่วงเต้นปนันเชอันเชเวชที่นะอ๋อเชเวชที่จังคันอันที่เนี่ยอันรีแอคชั่นอันเราเชื่อที่อันเซมอันที่เนอ๋ี่อยมิโนเชียมโลตุเคมาเซเฮเนี่ยมักขัดจังที่ท้องเต้นที่เนี่ยนี่เทียงเลยดีแต่ขัดจังไงตัวตามาเซเฮอาปาที่พวกเขาหลอนจินแต่ต้องตาเฮกับบวยแต่ลุตุกค่ะแต่ข้านี่นั้นหลอนจินค่ะก็โสดเฮกับเก็บบอดกับริ้งตัวแล้วอันที่เนี่ยประเทศข้าจู้เองมากก็แล้วดีแล้วนี่เราเสียเขาจะตัวเล็กไงที่เขามีเขากระปาสด่านพวกสวมเราจริงไงให้เขามีกลุ่มลีช่วงเขากลุ่มขัดเอามาพิจารณากับมูให้กับทั่วการให้กับดิเฟนเชตเทียมนั่นตัวเราเทรนให้ก็สวยเล็กโดนป่วยนั่นก็สวยเล็กเสียลูกตัวเทแล้วให้กับเชียงเทตัวเราที่เขาให้อับเลอร์เดียวเฟ้นจีนอมอันนี้ดูลูกตัวของอาฉันสุขที่ยังmental illness กันในหลายส่วนเรื่องรูฟีมหาตาเจอเป็นไบโพลาร์เป็นส่วนให้ manic state เลย depressed state เดี๋ยวเราอมตาเองที่เนี่ย trigger ตัวเตะอันอมเวชินเซมเงี้ยข้าขนังมาเองที่เนี่ยลันสวัดันคามีค่ะคามีเอพิโซดอังค่ะอะแม่เนี่ยข้าจู่ก็เชียร์นะฉันข้าจู่อ่ะอินจันโดนข้าจู่กับมุตโตไงเราชิมชิมให้กับมุฮิลเทย์ตัวละก็ทัวร์กันให้นินทอดอะอมเพจจะให้ทอดที่กันงาหลุดตัวก็จะนินเอออันสวยดีเดียวคามี grandiosity กันเนี่ยเสียตาเนี่ยทิลบนหลุดตัวก็ไงทัดในกันเนี่ยแต่เสียตาเนี่ยขัดยาวเขาค่ะอารอนินจันมาใช่อารอนินจันค่ะอารอนินจันตักตักโดนค่ะนินเฮ้ยอับโบเขากระเท้าทรีนดำโดยก็เอไลฟ์ผู้ชายชมก็ตีเพื่อนเขาจะเอ็งมากก็ฟินแล้วผู้ชมก็ตีจ้องเฮ้ยเกรย์เอเรียต้องเพียงก็มีกระเช้าเฮ้ยก็ลิ้นจ้องแล้วก็ลิ้นเหลาจ้องแล้วเขาก็ดำโดยเอผู้ชมเขาก็ตีนะฉันเพื่อนเขาเนี่ยบอกซอมบี้ยังเดวินันนี่หมดแล้วเขามีดำโดยเอฟเฟกต์ค่ะอ๋ออ๋อจนเฮ้ยเกี่ยมาไบโพลาร์ก็เราแชทเวทตัวพวกกับมิลแชทอย่างอ่ะพวกคำมี the bipolar ส่วนกันส่วนอย่างคันสเปกตรัมอย่างคันนักเลือดตาเฮ็ดละมา manic state ตอนนั้นไล่ก็จะนั่งพวกกับพูดถึงตัวเราจะไอเดียจะทิ้งมาซาที่คันที่เราจะสันมุเราชักชักที่พวกนั้นที่ถ่ายตาเพราะเฮ็ดตา depressed spectrum ตัวปะอันนั้นไว้ก็จะว่าเนี่ยรันดิเพรสงอยงอยเองมันที่ไปให้ societal isolation societal thoughts สองสองเนี่ยคันเราอมตาคำมี control ตัวคันนั้นไล่ตะก็อมข้าเราไงตานี่ตัวมันถ้าคันคือตาไล่ตะก็อมตัวคันตัวเสียงให้ดำโดยเลยอย่างที่พวกเขาเชื่อตอนเราอมตาตาตักส่วนนั้นมาสู่ตัวนั้นเองตัวละว่าขามีแต่เราขานขามีนอร์มาละขานิอมเทิดตัวที่นั่นมีมาเสียเฮ้ย
อะไรอาหารตุกขมีกันแข่งแข่งตัวขันตัวที่จะไม่ยังที่คัดแต่ขมีอินเทรนเขากลุ่มส่งประกวกันนี่ตานี่ขมีอินเทรนเขาตัวน่ะกลุ่มส่งที่ปังอากันนี่ตัวตานี่ขมีชู้สองสองขันที่ก็เบจระจะให้มีตัวน่ะตัวกลุ่มมาให้ตัวกลุ่มให้โอ้ January ตัวกลุ่ม25กัดลิงตา25กัดลิงกลุ่มขันให้ slow ลิงตัวกลุ่มมาจังขันที่ขันก็รอน stable เจ้าให้กันเจ้าขมีมาขันให้ก็ stable ลงบีกแล้วให้ก็ stable เทเลยเทเราไม่มากแล้วนี่เทอราปีอีกอลเซอร์เซอร์ตาเทอราปีบากอาคันเองนังมันข้างอีอมคันอีกบดันไปให้ก็สวยชำนานจน depression ตักตักอัตลาคาตัวให้จวนเองมากก็ที่เทตัวแล้วตาเฮ้ยเองสิมเหลาจุกันเองตักสิมเหลาให้จวนกันละเฮ้ย illustration เดปอยมันจะกันเสียกเทตานี่กันสิมเหลาว่าเฮ้ยก็ express เทตานี่มาเสีย depression ตักตักอัตลินตัวจนเองมากก็ที่เทตัวแล้วเฮ้ยคุมาจังก็เกดประคัตเจ้าด่าชัวป่วยฮาร์ซากตีเฮ้ยอาริดงวยงวยก็ตักซังเฮ้ยฮาร์ซากตีเฮ้ย depression นะเฮ้ยมีอันสวยแล้วประคัตเดียวกันตีให้จวนมันนี่ให้อินดีไฟอินดีเฟลไฟพวกอัฐิเราฮาร์ลตุกให้ยังไงคะถ้าสงสัยเบียร์นี่ให้คุมาจังยังก็ชอบฟินตาก็กบเทเราให้ depression ตั้งแต่นี้ตัวตั้งที่จนก็กบเทเราลืมมาเสียอามาขมีอัฐิมา sadness จังไอ้จันเดียร์กับหมูกับมันฟันที่จวนนี่อีกก็จะไม่กับมันฟันก็จะตัวไม่ขมีอารมณ์อินแต่ขัดตั้งตัวจีก็เสียมากับมันฟันที่จวนนี่กบเทียนให้เองเงี้ยก็แทนเด็กเล่าปุ้ยก็แทนเด็กก็เกาตาให้มีเราชัวปุ้ยเทวินตาให้มีเราเชียมตานีจวนนินโอ้ชัวกีฬาสุจุกันติดอนุมีติดตาที่ขันให้กีมาอมพระก็ฉัดเราปุ้ยเปิดเกจุกมีดังบุลักอมข้างไอ้ก็เปย์เราเปิดก็กติไงมีดังตู้มาบุลักอมเปย์เราท่ามาเสียมีบุลักอมข้างก็ฉัดปุ้ยเบอร์สองอันที่คุ้มไม่สวยส่วนนี้อีกในรุ่นสวยขนาดให้กันรูมสองสองอาทิตย์โปขมิดิเพรสเซตตักการันไอ้นรีเฟล็กเวกเซลให้ mentally พวกกันฉลาดไล่จนนิสัยของเดียวกันรูมโปที่ไฟไปอมเลวะข้าวังนกน้อยดูตามีคำว่าเซนรูมันนกกันไว้นกกันวังชิมชิมวันนี้ดิเพรสเขาจะเอาไปที่ไทยจวงมีเลวะอามาเรื่องสุขังดิเพรสลุตุกันนมข้าวันอดิกเซตโซเอตักเงียบโปไปอมเลวะให้ตุยอินตักเงียบโปไปอมเลวสเตตังอพยมอะไรทีตีนะทีตีนมนะที่คันรันสวักเซลมั้ง societal idealization ang tungtang te pohen sa ita la hey depress kami he ta depress to state is soy kami room ang law ang at hen pe ka chan nun thak le to law na hey kan thoughts ana salut to kha kan thoughts chang escape do na om chin hi na kon ing law chinanga khata kha chan kan escape dana kan shed zu hey ki top ti mela heta chang han bo to pila ki ti khani ta ma sering tu te a chan ring tu kan ni na wang khanim phal law ti chana khan min stop zelta kang angkha engine nangma po khami depressed tak tak stadium khan suicidal tho chang taka aron visit he ngai chem engine oh at hun tak tak ka atam ne tok ta kanau tho pok se to wa kha chwani eng ang po lo shi ong pon pathya na om ti she ta kha he min lak kal san chuang bok si lo kha nin han be dong ta ri wa ti da nin that ta ri wa ti la engye adik berang yam le ดีนั่นแหละพวกขัดก็จะกระตุ้มแล้วตุกตาเนี่ยให้อีตุกเวลาจังหวะส่วนชัวร์ไม่เขากระตุ้มตัวตาจานินมักเดียวคนก็มีตรงค่ะให้ก็มีตรงค่ะให้อายุเขากระบุลาเจ้าให้เราไอ้อาคุมาขันมุกก็เอ็นวะก็คงไอ้แต่ลุตุกตาเนี่ยอย่างเล่นเช่นให้เราเอ็นก็ตัวหันเดี๋ยวหันกันสั่นหรือว่าจู่ไอ้เทียมเราโดนตุกขันก็เองเช่นตาค่ะให้เขาหันมินสต็อปตาจานินอะดังมินสต็อปเลยบักขัดมักเลยเดี๋ยวจะต่ออาดังมินสต็อปเลยก็เชื่อที่จะไปขัดที่ก็ขมีเองเงี้ยก็แก่ตัวนั้นตัวนั้นป่วยฮันที่เลือดเชียร์มีกระเหล่าตาเนี่ยก็ข่อยงอมบักเหล่าตาเฮก็แทนที่ป่วยนั้นชิตาอีที่เลือดเชียร์มีกระหงอมเหล่าตาเนี่ยฉันจะขัดยาพุ่นไล่ยังก็จริงเงี้ยพวกเชื่อกระดินดานก็ทอดข้าเนี่ยก็เชื่อเหล่าจุงข้าเนี่ยก็อินทัดตัวข้าก็ชิตาเนี่ยแค่ก็เชื่อเหล่าไล่ข้าเกี่ยมาเลยเกี่ยมาก็ดูเหล่าจุข้าก็อินทัดตัวเรนนักเนี่ยฟังข้าเนี่ยบลิกก็กระเทาตานี่ส่วนเองเงี้ยมันจริงนะเขาจะให้นทิลค่ะเชิดเราให้กังหันลุตุกให้เองเงี้ยจริงจริงจริงที่ให้กับเราอมที่เชิดเราเขากังหันตุกตาไม่เคยก็กระยังขันกับเรื่องรู้ขับไว้เลยจันตาที่ขันในจันตาจนก็อันนี้โดนเจ้าก็จับตะวักตานี่ให้กระรอนจับตะวักตาปัจจัยนี้มันเป็นปังไอเอ็มจะขันกระรอนจับตะวักตานี่ส่วนขัดตาเจ้าขันนี่ก็ตรงใจแต่เรื่องตานี่ให้ก็ตรงใจแต่เรื่องตา
จนมักเที่ยวจุกเที่ยวคนละก็ตัวกันก็เทรนที่นี่ก็หันส่วนนี้ก็เทรนดูเห็นมีเราตรงใจสังขีเราเนี่ยตาคามีมุนตะกะค่ะนี่อามาค่ะนี่มักเที่ยวไม่ค่ะนี่น้องไม้ก็ตรงใจสักจะค่ะไม้ที่ดินก็เสียไม่สักตกจะค่ะที่ตาเที่ยวอันนี้ก็เทรนที่กันเราตรงใจสักอามีเราตรงใจสักสามค่ะนี่ก็ตามีเราฉันเที่ยวตัวก็เฮ้เชิดเราจุงปอค่ะนี่น้องอ๋อมักเวลตัวตรงใจเห็นมีเจลตีเทน่ะโอเคอันที่จะอารมณ์ปุ๋ยก็ไม่ตรอจงใจให้กะปีกะปีมันจะชัดสว่างกะปีเฮียนินตนาที่อ่ะเขาพูดให้สกัดยังให้ idealization ในนั้นสั่งตุกทอดในนั้นสั่งตุกชินเลยเขาพูดให้วรันดาอันดิ่งอุ่นอุ่นให้ขัดยังไงตัวได้จังกังโอห้วยทโอว้ังวังจวังขัดใจละที่ให้ทอดในอังมาเซนังมังเท่าให้ปะเทียนวโอัง้อ่ะ stop to กันในชินาริงตัวแต่กันบ้านในนั้นสุดทีละอาการอาเป็นสุยาวิกระตูจะจงจงกระตูเลยฟ้าจะจงจงเฮถ้าเจียงอาทิตย์นะรับทราบแต่ก็อินทีเหล่านั้นเฮนินกระดิลเชนะอาจจะให้อามาเนี่ยนะเฮมีก็ depression จงจังก็สอยไล่เฮนมินเชื่อมั่วมาพวกขนาดไม่เป็นเชื่อจังแล้วว่าก็วันลมตักจงจงจงเลยปวดเฮนเฮก็จงใจนะฉันนะอะไรนี่เฮอาจจะจงจังจงใจนะเฮอะไร powerful เสียได้ที่ละดีเทียค่ะนังมาพวกขนาดหลังเสียงเลยตกมองโอ้โอ้กันเทเราได้พวกฮันที่มีดังมีเราได้ตรงใจสโอัก้สองสามทุกคนเราอมทีนะอืมมาเส้นหรือจะทักหรือจะทักคนจะเราบอกเวเดียวจะขัดแย้งกันในจงแต่เฮานี่เกมาให้เล่มเรียวอินเชนนี่กันในตัดตัดเจนได้นี่กันในตัดตัดเรียนเราบอกให้เอ็งเงี้ยก็ดราม่าติกกันอย่างทีนั่นแหละค่ะกันในเลยตอนนี้เขามีอะเขาให้เอ็งเงี้ยเบเฮอร์ซากันที่เวลากับฟิออมเรนตากับเชเรนแต่มาเสียค่ะก็เกมาเลยเกมาก็โอ้ยเทเราโอ้กันเราเลือกตัวกันอย่างอันนี้ตักตักเราวังตีรินนักเล่นเขากันเองทีนี้เขามีเขาอดีรักเราปมเทียมได้แล้วก็เอ็นรีคอเวอร์จากเขากันเองมาเสียก็รีคอเวอร์ทันเลยทีแล้วว่าฉันจะโอ้ยทีเราเล่นตาเขากันเองทีเราวังตีนักเล่นเขากันเองตาส่วนนี้เทอราปีกับกระชับปุ้ยนักเล่นเขาจะอินเลยตีไม่ชิลเสียหันเกย์เขาจะกระชับปุ้ยเขาให้อินเลยนี่จะเอ๊ะเราหนีเห็นนี่ปนันตีส่วนนี้ก็ไงตัวเทอันยามันนี่เราวังตักตักเวียนยังให้ยังไงก็ดราม่าติกเอ็มเอ็มให้ก็ไงตัวจบปนี่เราวังเราเที่ยวเวียนตักตักกันยังดีนะคะแต่ให้มานี่จังคันกันนี่เจ้าให้แล้วเราจะก็อ่อยทีเราอืมตัวตักจนมีที่อมรบรนะให้ diagnosis ปังไงเด็กค่ะโอ้ป่วยหมดเลยตอนนี้ตัวฉันสูอืมนี่เออดิกลุตกอืมมีดังอายาสกันสาวบิกวางไอ้โมให้กันนาวบิกวางอินให้กันอมมันเลยกวันสาวเอ็มเอ็มเงี้ยที่ยังก็อมมีมีดังปุ๊เฮ้ยสันนั่นตัวก็ที่ยังอมสว่างเลยเนี่ยมันที่อ่ะมันนี่ in question ค่ะเอาเลยโดนลุตกันท่านเชื่อแล้วว่าโอก็้ที่ยังอมเริ่มกระโจนชิอมโดนลุตกันอีกสมองโอ้เฮ้คัมมี่รีคอเวอรี่อ่ะฮันนี่อ่ะสเต็ปปุ้ยหมดที่บอกฮันนี่ก็เชียร์ให้ปมเทคให้เช่นอันนี้เดียฮันนี่เชียร์เจ้าฮันนี่เอ๊ะก็แล้วเธอเราเบตักตักอันนี้เฮ้ก็แล้วไงเป็นไม่เป็นนี่เราตีก็เชียร์เจ้าฮันนี่ก็ถอดปุ้ยแล้วตกนี่รุนสวยนะเองอ่ะพวกันให้ฉันเดชเทียมตัวในปุ้ยหมดเสียแต่โมคัดที่ข้านมเตลเอ็นตัวนั้นกันวัชเตละมีมีดังปนันตัวเวกลมมีจวบลุตุกเป็นมิลเลอร์ติตาเซอาชิออมดูโดนลุตุกันอิตอามาอ่ะเฮ้คามีกัจวบีคามีตินะคะอันนั้นคอนฟิร์มมังคานี่เตียงอ่ะพวกันเฮ้ลุงไงนะสงสงสุดิเพรสชันเตะไบโพลาร์อ่ะมัสกิสโซเฟเนียฮะจะอันนี้เวกเราเฮ้ลุงไงนะปังไงเฮ้มิเซนส์ปังไงเฮ้จวบอมเท่าตาอ่ะมาเซอันนี้อาจารย์เชตัวร่าได้ diagnosis ในที่สุดป่วยหมอก็ไม่คาดการณ์ทำให้การสอยในเองอาการหมอจนแค่ตาอีป่วยชีบุกอาเฮียนินเฮียนินที่การจินเตะยันเสียชินที่อ่ะมวยเรื่องก็ตัวแค่เองที่เนี่ยมิเลอร์สอยฟิอาสักทำให้อี experience จังคันกันทันไงตัวเลยแล้วก็ชิอมเบอร์ไลกันไงตัวค่ะนี่ค่ะเกมมาค่ะเฮ้ฮิมเดียวกูซีเดียวคามีค่ะนี่มิเลอร์แรปเรียนโตค่ะนี่ติ๊กไล่พวกกันเองค่ะเราอมเล่นอันก็แชร์นะคะที่ค่ะนมจ้าคามีค่ะก็ represent เทียมดันเดียวก็ที่ค่ะนรนอมแต่ต้องเพกันตรงใจนายค่ะที่ค่ะนรนอมเรียนโตคามีกันลุงไงนะมุนะปุกันเชียดเราไล่อำมากันฟีลเราไล่ปุกันเทียตัวอมเริงอ่ะเฮ้เทตาหันการันเซย์จากจากเดียวจูเก็บปุ่ยกันไม่ชิงนะจังขอเราไล่เรียวเฮ้ปัจจัยกันบุลอมแต่ละวังไงอินไล่เล็กขัดยังอ่ะคามีดิเพรสเตตอมเฮ้จวนโฮปในมังเราไล่ที่ไม่ยังโฮปอมเราตบจวนอินท่าที่นี่ไม่ตัดเลี้ยมจูละอมทีนั้นนี่ไม่กันนะเดินนะกันเข้าคือจวนข้างไล่ปุ่ยกันก็ปัจจัยนั้นเราว่าก็ฟีลไลฟ์ผู้เห็นความท้ายบุ้งสมนิปริยัติกันอีสัวอีวานาชอบมากันให้เขาเวลตบเชิงินกันเนี่ยนะอมตัวทูเป็นเหมือนขาขาติ้งให้แต่เฮปรายบุ้งสมปทุมาที่ปุ๊กจางจันนั่งเหตุก็เชื่อว่าการสันตบระวังเจ้าอธิยังเด็กให้ปัจจัยดูจวนนุ่งอ่ะกันปัจจัยส่วนนิมินาเลวินาเลจตัวเชิงเป็นอันดังลำดวนแล้วอ่ะง่ายเลยนะ
มานะพาร์ตติดมามิทีตะกายทาวตุคะอลังไหเรงนี่จูจูมาสักคำมีปะเทียงคานินมินอมปุยเรงโดนะฟีลเรามาอีละปะเทียงพูดตักโจกินไบเบิลทูโจกินก็อมปุยเจอติขจวนฟีลเคยเรามาอีละปะเทียงคานินอมปุยติกะชันนะคะให้กระทำมองเลยชินันนี่จูอันจูฟีลิ่งส์เรงว่าตะกันินหาจวนมิชิงฮีฟีลิ่งส์ที่จูอัฟเล็กจุยนั่นสลุดตุกะรินนะปุกันฟีลิ่งอ่างกันอมจันเทียนเคยอังเกตเหรอวะนี่ยันทุตักโจกะมินอมปุยนี่ที่ข้ามีทูขันเกมาปุกข้ามีนนท์เนมเลชินันนี่จู่มาขัดตาตะใครมีการ์เจนต่อมือแต่ข้ามิ่งคอยเร็วตัวปะข้างอิมันก็ยังไงกันยันเชียดไล่เชียดยามตู้ในแล้วว่ากันยันเชียดไล่เล็กกันฟีลิ่งปุกกันสวยสวยยามแล้วไล่กันเป็นดันชูรึละมีปุกเป๊ะๆแล้วเลชิออกมากันอมไล่ขานินอีกันเล่ามันไม่อะไรวะกันเชียดแล้วไล่ขันฟีลแค่เราไม่ละกันการ์เจนโม่ให้ทำอย่างเดียวกันปะเทียงข้ามีเล่ากว่าลุ่มอะไรเงี้ยนี่ที่เชียดนะคะเราปุ๋ยแล้วตัวก็มออีรันตีหลังเทียมข้าก็ตีแล้วตัวก็เฮมีเล็กขบุกเชียร์พวกฮันมอมเคลมินให้ตัวนักโควิดนู่ไปส่วนนึง mental illness mental problem ที่พวกกันเราปมเทียมเวดเล็กตัวตากันเราชุดเทียมเซาจันตัวนี้จู่เฮ็ดถ้าจันเตียนตีเรื่องไอตัวไปส่วนการอินพูฟตัวตัวก็มีโน้ตปุ๋ยพอฮีสุดที่รัวลินเชียร์เทียมเราหน้าปวดตั้มตากะพอฮีอะไรออกมาสั่นจู่เฮ็ดคลาสกันเราลำบากนี่จังก็มือเหี้ยเทแล้ววะใครโทษฉันที่บ่อยนั่นสิเลยตัวก็ได้แล้วค่ะค่ะจริงๆตัวที่อันปมแค่เราไม่เทนี่ซึ่งมาเสียนี่จังนะที่นั้นก็กว่าฉลองมันก็ควาสิกันนี่นั่นสันอ่ะเวลิตลูกตาค่ะเพราะฉะนั้นข้ามีเก็บข้าศัตรูละอมตาอามารถซูอันเดิมอมสว่างแล้ววะฉันซูสอยังขันรู้ลำนั่นนางที่ซูเชียที่อามหาสาอะหลังเหตุยาเอ็นเมย์ชัดเมลเวกไม่สร้างที่พอให้อินพัตตาที่พอเสียชินละที่มีนั่นก็กับมือลิมาสินเลยอันที่ยังเด็กผมเป็นข้าวหันที่เรียนครบรู้ตัวกันเองว่าเห็นชัดที่มันก็หารนิดซูมารู้ซูข้ามีอีกประสบการณ์สักจังคันนั่งมาหน้าตักอินคนสักจังคันเองที่เงี้ยมีดังอินนะอันข้ามีอินนั้นอันเชียตาอันรีแอคชั่นสักจังคันเองเงี้ยมีโซเชียลที่อังเลอิชันที่เละซุ่มที่นายอังฟังอ่ะพวกกันเอ็กซ์เวทตัวอินิชัยเอ็มเองที่เงี้ยข้ามีประสบการณ์สักหันกันปมเวทตัวเวลนิชัยเงี้ยเองโซนังเงี้ยอินพูฟิลาอิติอังเด็กฮะอินเอ็มก็ช่วงที่พวกเขาเองเงี้ยอันนี้ที่อันเชียร์พวกเขาเองเฮ้ยตั้งแต่เขาเชียร์เฟียพวกเขาไงตอนนี้เฮ้ยอันนี้ที่พวกเขาเองอันนั้นเชียร์เวทตั้งเงี้ยแล้วมาเสียเชียร์เลยอันตั้งก็ต้นคือไอ้อังเทพวกสีเราตาขันเฮ้ยตรงตัวนี้เราให้เชียร์เทียมเราให้ตุกอันนี้ให้กับริงตาอันเชียร์เทียมเลยทีเราตานี่มาเสียตุ้มจนตุ้มนั่นตุกตาอันเชียร์เทียมเลยทีเราตานี่ตอนนี้สุดท้ายที่อ่างไอ้ตอนให้ดูน่ะที่พวกกันเวก็มีอ่ะที่พวกให้ดูน่ะที่ก็สิทธิ์ล้างอ่ะเดี๋ยวนี้ไปพูดอะไรกันเนี่ยก็ตีเรื่องวัดข้าตอนนี้ให้กันหันอันนั้นเรื่องมันมีอาเดี๋ยวว่าทรีตนะให้ตัวเราอมดีกับหัวเทตันให้เอเมกินนี่ที่หลังต้องสุดที่เราทำมาสิเกมมาเอ็กซ์เพรียนซ์ไปพูดอะไรที่พวกเรื่องมันไอ้อาเนี่ยเดี๋ยวที่ก็เอ็นนะจริงที่อมดีก็แชร์ได้บางครั้งนี่ให้หันสวยไม่พูดทุ่งแต่พวกให้หันหัวใจแล้วก็สวยไงแต่ไม่เอาเราตานี่สวยเราอีกงานตุ๊กตามาเสมาเฟ่เดี๋ยวจะตัวนั้นตัวนั้นคนเล็กเขาก็ทะเลตาตอนนี้ที่ไม่ได้ให้แบชเชอร์สักจังงี้ตัวนั้นนี่เลยตาแบชเชอร์สก็ทะเลตาตอนตัวนั้นก็กลายเป็นอันน้องต้องแต่ละตุกตาในเกมอันนี้ไอ้ข้านี่อันนี้อ่ะที่ตอนอันปมลุตุกเวนในทุ่งตานี่อามาอามีมีมีนที่เราใช้เทียมเสียก็เจียงก็ปมของท่านปมเทียมตานี่อันที่นั้นคลาสที่ปมมีประคดินให้ทุกชิ้นอันใจดีกันเนี่ยจุดอันนี้อีมีเราใช้เทียมรู้อ่ะที่ไม่ขาดที่อ่ะสวยสวยแต่ไม่ตาจูบ้าจุดนั้นเองมันนี่ให้มีดังนั้กันเชียร์เราค่ะมีเทรนด์การโซเชียลมีเดียเราได้โซเชียลแองไซตี้อันนี้ที่ค่ะรูดที่ปกันเราที่เทอันนั้นปล่อยเราที่ปกันที่เทค่ะเอออันนี้จะโซเชียลแองไซตี้อันนี้ที่ค่ะคลาสปุ่มปุ่ยการกันเชียร์จะต้องเตือนเนี่ยมาค่ะที่ค่ะเกมมาที่ปุ่ยทุกทุกคนเนี่ยที่ค่ะที่มากระลิมเราได้ว่ากระเราตุ่มว่าวันหมู่ขจรเอออันนี้จะให้ตุ่นไล่จะอัดฉบับเราอันนี้ที่ค่ะนี่มินเจียร์ปันตุมาจอนี่ที่ค่ะเฮ้มีสวนอันนี้มีเงินเราก็จะไม่โน้ตปังจะไม่โน้ตปังที่ตัวเองโน้ตปังที่ส่งดูไม่เอาเราตาเก่งแต่หันเราโน้ตปังเป็นฉันโน้ตปังค่ะนี่อุตส่าห์เพื่อส่งประกวดวันนี้ตาอันนี้เขาก็จะนี่อันปมเทียมตุ๊กตาปมอันนี้ก็ปมเริงวัดนี่เราค่ะนี่มีดังค่ะอันทรีดันค่ะอันดันเสียค่ะกับมือตานี่ให้แช่เทียมนะคะอมตัวตานี่เอ้ยนี่ส่วนอันที่นั้นมีท่านเคยที่ for example ชิดล่างตาเสียชิดล่างค่ะจุดเริ่มมาประตูอัดนั่นเดียวจุดจุดอินโดนีเซียที่อันเสียค่ะมันจะเรียนในสังคมค่ะทรีดนะคะอมตัวตานี่มาเนี่ยตั้งจบค่ะจนมาเสียเกมมันยังรั่วแล้วค่ะจนเอ็งยังมันจินนะค่ะข้ามีอันนี้ที่ส่วนชิดเท้าตาอันนี้เราดีค่ะจนมีสวยสังบิ๊กแม่เราตานี่มาเสียค่ะเทียมว่าเฮ้ยว่าแช่เทียมตักตักนะเองเนี่ยอาจารย์นะเฮ้ยส่วนนี้ดันเวทชินเฮ้ยเจ้าจะเอาไว้เดี๋ยวชินเสียเอ้ยวันส่วนนี้เดี๋ยวว่ากันเชียร์เทียมมั้งไงอันนี้เฮ้ยวันจุขัดยังค่ะอะไรเคลียร์ก็ติดเวทเดี๋ยวชินเฮ้ยอ๋ออันนี้เราต้องฉันในรุ่นสวยเดี๋ยวขันมาเนี่ยตัวเราส่วนเชียร์เทียมมีอะไรมาเกี่ยมมาปนกันเดียวตักขันเราตัวเชฟเราเวลจะตัวไหนฮะนิน
มีตั้มตัวที่ก็จะเทียมเยอะเลยวังก็ที่ theory theory เลย practically สองเดียวหันอ๋ออ๋ออ๋ไอ้ออังเราลุตุกันนี่จู theory เหตุ depression ทุกเดือนน้องชีน่า bipolar ทุกเดือนน้อองอชีน่าเราติดอครับ in individual difference ค่ะอุ้มบอกว่าให้มีอังอ๋อทับทับขับประคัดค่ะอันนี้โดนเราตามมิชชั่นอันนี้นะอังวังหันดังลำนั้นฉันทางกระทรวงอุ้มเวดอนันนี่จู่มั้งคำวิเชียรเทียมนะกงอาจารย์มาส่วนตัวจู่ละตั้มก็เป็นกระเช้อา๋กันอมาอก๋่ออเห็นมั้งมิโซรัมบีก็เห็นนิ่งกับเราก็เราหมู่เวดาไม่มีอะให้รีเสิร์ชกันเบียร์รีเสิร์ชจนมีจู่ตีตีอินถ้าแต่งเขาเองมาอุ้มเรามาสิกิมานะก็เราหมู่เวจินไม่มีอาจารย์ให้การสังคมคริสเตียนอังกันนิตามิโซรัมอปุตัมโซคริสเตียนกันนิตาคริสเตียนิตี้อปุให้เบสเซนจงจังเตขัดยังยันสักหน่อมสงจังแต่กันเสียชินตาอัดดิกลุตุกันอีสุยันไอ้สอยังคำปฏิญาณเราให้จนดำหน้าอมจวงเราตาเฮงอ่ะปวดดำโดยที่ปุขันค่ะใส่แต่เฟกันอมเพยจวนอาชีอมเฮมินที่ดำตัวตะขันขันจวงเราว่าลุติรัวลิมเคมีอวังตะเขียนอาชาเรากติดนานี่แล้ววันนี้โอ้คอ๋ำมีค่ะออ๋ออันดินนะคะอาชาลุตุขัดยังกันในขันอันเฮมาพูนก็ต้นชินสุรีเอ็กซ์เป็นภาษาจนอีจงใจตาในดำแล้วว่ามีอินทิจงเลยเฮอริ๋งตัวอินิอเสียงอะไรเงี้ยอิติคานิอมอ๋อทีอ่๋คอำมีคำที่อ้างว่ากันมุ่งชินดันอย่างวางเหียนจะไม่เลยให้มี accept ทาร์กันที่เดียวชินมโอ้สุขที่อ้างว่าก็มาพูเหียนอันนี้ลมมันเนี่ยปกคันเฮ้ดูไม่ดีเนาะองค์เห็นเชียนตัดกันนี่ดูน่าจะเสียมต้องเข้ากับตาจานฉันแต่ประคัดคันนี่โอ้ประชานี่ไหนลมเนี่ยมิงตาขัดตาตักขัดวันนี้ประชานี่ไหนลมอันนี้ดีเรียกขัดจู่เฮ้อดีกุตุกตามาเสขัดตาตักขัดมิงเหนียมเทเราประชานี่ไหนลมอันนี้ดีสักเรียกขัดจู่เฮ้อันนี้ตุกตุกอดีกุตุกตามาเสขัดตาขัดจู่เฮ้จังจันเฮ้ฉันแต่กันนี่ดีแต่พอเชียนกระดูดเชียนกระดีเฮ้เนี่ยอีขัดแต่โมเมนต์ฮันโมเอฮ๋้อแต่ว่าจุยสัมพันธ์ตรงใจมีรอดีได้ตรงใจนิ่มตรงแล้วเนี่ยประเทศอะไรกันเดี๋ยวเนี่ยจะอันนี้จะอันนี้เทนะอมมาเซคตาฮันเฮ first step ว่าฮันคือมี solution ไอ้มาฮันเฮมินที่เห็นเดี๋ยวจกอ๋เทอรอน๋ไดอ้เรียนแต่เทรนตาก็เดี๋ยวเขาอมเทรนอันที่ครบไม่ให้หินเอเกมอันนี้รู้รู้ค่ะปัทยันทุ่งไอ้ถั่วพวกนั้นดำผ่านมาสักทีจังจะนังไอ้ชิจะมีจังจงอ่ะข้างข้างนี่แค่เราไม่เทียนังมาจนเราเนี่ยตาอ่ะฟกเกมอ่ะพูนชิคำปัทยันนี่อันนุ่งอ่ะให้กริ่งลุตุกปัทยันนี่เกมอ่ะพูนกันบินนัดเข่งจังขันอันลงไงยังตีกันเราชินให้แต่งก็สวยฮะให้คำปัทยันสู้อมนิเพรสเนคอยมุนอ่ะพูนให้กุนอ่ะพูนอ่ะอมากันดิฉันก็อรุณเทละอามาวางอินเตียงปุ่นหุ่นกันในเทตาเองกิมสุกัดคนในตัวนี่ตาค่ะสุขภาพเวกก็เคยมาปุ่นตุติวาลินให้กันไทยเราตาตัวอาจารย์จันนลตาหมูใจกระจักก็มีคนกว่าละให้ก็ชอบเวกโดนติดเต็มเราชินละแต่ก็ชินอาจารย์จันมุกันสิขัดยังขนาดตาก็หมูตัวที่เราอมชินแต่ขานิมฮาร์สเลสวาชินนี่มาเซชิอันเตปขัดที่นั่นโมมินชัดยามตู้เดียววันอมขสวรรค์เองมาสวยเรามาเซมินเราง่ายทากริงวัดปูหังกามากันดำมาคัดกันดำขจรปัทยันทุโปกัมปุมเลโซกเทนิซูเกมานีดำมาสักขะปุยมัวเองอะมาหมาอะคัดยังรินอังซงอินเบยวักขิซูอาจารย์ให้จนฟูเราชินะฉันคัดอาจารย์เอาเอฟเฟกติฟนะปุ่มไม่เททว่าปัทยันซาร์กินิซูเฮจอยเต้เต็งกันดำชาวเซลตัวกันดิสคัสเทนปาตรมาสิกเลตัวมีกที่ต่างหันให้ชียนข้างมชียนนี่ที่พวกคนเราองค์เขาเอ็กซ์เพรียนซ์จังคันเองอังขัดยังไงฮาร์สเบอร์ไลอาจันปุยน่าอิมอิดูอังค่ะเองเงี้ยขัดมีจังคันนี่สวยที่กันก็การินดานจวนินเฮ้ยมินเชียเทียมเฟคเฮจุอืมดูไม่ก็พูดไงอเรืามตานี่ฉันจะอธิยินการอิ๋งเราตานี่มินหันเองกิมอารมณ์เชียเทียมอืมมาเซก็ฟีลิ่งสักค่ะเฮ้ยก็เชียก็ดูไปก็วอลิเดตเซก็ตีเฮ้ยอืมก็ไงตัวไม่อันนี้เราอันนี้ตักตักอันนี้ก็ไงตัวนี่เฮ้ยมักเวียงมาเซจุดจุดนั้นก็ไงตัวนั้นนี่ทันเสียจู่วางจวนข้าขันมินติเชอมาติข้าจวนก็เชื่อมันดีค่ะมินริงต๊อปเสียก็ดูให้มักเฟี้ยวมาเสียอันนี้จะเชื่อเทียมให้มาเสียเชื่อเทียมเรามาเสียเชื่อมก็ดีอ่ะดีก็จะเออเชื่อมันดีให้ดีค่ะมินเชื่อเทียมต๊อปเสียก็ดูให้อีตัวตั้งแขนแขนกับวันมาหมดตักอินเราอมลกเทียมให้ทุกที่จวนก็ออกมาเดี๋ยวให้อาจารย์ก็จะมากันติวเยี่ยมไม่ที่มาเสียอันเราอมต๊อปปะค่ะก็ดูให้ขัดอย่างค่ะนี่ดำเราจะพ้นให้เองเงี้ยข้อสิทธิ์จะพูดค่ะการกันเชิญค่ะข้อสิทธิ์จะพ้นเองเงี้ยจ้าจะดำโดยเองไงแต่อข้อสิทธิ์ท่านอะจงๆค่ะอีด็อกเตอร์กันสุนีอาการสุเชียนจะข้าไงเรามาเสียอข้อสิทธิ์ก็หนีดีค่ะกันปมต๊อปตาขัดอย่างเดียวค่ะที่มินปมสักต๊อปเสียก็ติดทรีนให้ก็ใส่ชอเทียมแล้วก็รันใส่รันใส่กันเชียอาจารย์สุนติเงี้ยจุดที่ส่วนนี้อมมันจะมินโซเพื่อนใส่เฟียเทียมมหารานี้จุโมอ๋ออ๋ก็อ frustrating ดูว่าที่ส่วนยังเจ้าค่ะนี่มี
tir nan khosi kher lo wa po na danga mu tinge chani om chuni hma chan chumi chu iti china mi chubi ti wa chan thian mi om ti in an zuk zo thik chek lo ta chu ta tak chan khami gap bu kha ni re zo hei mental le physical mo khami kha om ze lam mo ma ni ton lo chu shat ya mahar ka shat yam lo na tuk ka ton ma ka chon hei mi tak tak an no lo tuk ka mu ti na ke ba khan ke chiang lo tuk ta makha ka thi lo tuk chan ni hei ka te mi han ril ru boi ti wa ba na zong zong han thul ta me thin ka ka ti ke po ha ka ti ang ka ka ni ta ni sha thiam lo wan to ka ka ni ta ka te chang kha di kha he han sha han ton ta chia ka zon alo ni remot lo ti kha he kan chi chiang ta lo to ta a sha thiam lo po kan sha thiam le zual ki po ka ka la ni ma na zon thin re me lo khan e ke po ma lai zon ti ang kha ka ni be thina wang in he dia han sha thiam ti kha ke ni po kan lo dam zo kin ka sha he thin re ru nai kha zon ni adik chalom tuna potato chuan soi kan tum ta ma se hemi mental illness bipolar ringot po zanin han soi don taila soi tor tam lut to ka engtinge om china episode zong long a manika ni mo depressed state ni mo a ken te hi atam lut to ka ni zo kan soi so seng don lo shim shim ma re to po se la kan soi chau thei do na ani soi tor zo la tam don lo tukin ka chama maro chu du tok don naila po chu ni se nangma bi ka sam bipolar disorder te lo ne inita the experience a chang khan o thlir tu ten shewe tura i du ang san sei bel tur nei chuan kan sei fo lang khan in hei kan pui na del hi lau la wi la ka kya a chan chu tun tun lai ta ka pui ke pa ka halu tu ko na chin ni ka nei ta ni he enge kha mania kalat ton ngai mya lo i kan classroom a po na ka chua ki pa ni ka ta ka hi ka nei ta ni om ze nei mya lo in ka sha lo lai ka buai ta bak ta ni chuan in avoi khat khat chu he nge achan chhet lo puna um thein ti ba harin he in a sik ru ma de khachon kan han kala chuan ni khamin lo wai pui ta ti khan ka thule mi ta chuan khami hnu lo ka han ta ni le ngal ta ni khami ni thau khanin chan chu khat ani cha khanin he tan pui da ka ba zot ngal kho yang hin tin nge evil lesson der ko nge a oma in the client therapist in the empty han ta ti khanin he khami athui lo tok ma khanin tan pui na ka ka ba di ba ta chuan khata ka ba di khan ani po khanin e he hi tona ini e boy na om ti khan he ka ngei twa lo da nang to khan ti mi ron ngei twa tir thiam le ta ti khan ke ma ka that ai khan ma ni ne na tran pui na ka la khanin he ka that le ngal ma pha ta ni khami ma khan he pui mo ka ti ka chhe chu tran pui na di la khami nei na na tak tak ani thrin di khami kan pom khanin he dam ma ol he dam vek thei chu a soi thei lo ta mental nsp chu complicated to ta ke boi le khata dam le khati ang ani lo ta dam chu ma journey chu khati ni ve ta ma se kha mi journey ya help kan lak thei phat ka chani he lak a poi lo ka ti a dik se te pa ka jin na ka ri ru ron om chu ina he pa chan chu om ta kan se kha thei pa chan om ta ma se ka ri ru om pa kha chu ne pa chan chu om ren ga kan ta na om ren ta ma se pa chan he ani enge chian de siam na chan thei om ta ge mani chawa min da lo chan hi om ta ka bang hian thei an poi mo lu tok chian te po he chian de chung te ti te hi sem an lo poi mo zia ka kami ri ro ro no me me he ta kan chian de tan chuan kan om tu ra ni ta ma se a to pa chuan an mani kha he mental illness an te to tak tak khan kan ba safe tum tur kha an ni chuang lo chan chu an mani thau khan an phe ge mani ka kan lim lo tu kha ko ya kan chat ko kan lim lo fat the an mani ka kan ba drag down ve na sa lu tu ka wa kha ni to to the professional help ka he seek to kha ni e lo push to kan chan ta tyang an lo boy tak tak khan chan chu kan wa chan chu the khe ra lo thri kha ta khan chan kan chan chu tum na le an ta na thra kan du na tu ka khan ge mani po kan lo he depression de kha tyang alo nei pha ve the she kan lo pui na tu ka wang han professional help seek tur khan he khata khan tran pui zo kha pui mo ka te pui mo lo tuk chumi ron sai chu ran ti le chine la sai zo hi har mo heng chung chang chu ke ma na ka shan nge nge ya po nei na salu tu ka ni ta abula kan om chuan tyang hang kan om ve kya an mani ka ama khan va dem na ni chuang lawin an dem na chong ka changa soi ni lo ma si an khong ai thu khan soi ni chuma point zandanga kan la cover lo poi mo deu deu siron soi chwa ka zanin chu lo mum khom mai mental illness le he mental health problem he ama pona fakne ti khang kan lo soi to zan na he pisi lai nen kan soi le ya kan soi no ai no ya se no ai lo ka en tu tenin lo pui nge kan ring thawa kan soi ang ang khan na kina po he mental illness le mental problem chung chang hi ron soi ze kan tumanga kan soita kan khanin hemi chungchang hi chu soidon chan soito hi atam lutuka tin diagnosis inang nge nge po mishing chu
in ang lau vek kani vang khan thil kha a in ang vek thei lau ta a khami a khan individual difference mo mishing kani na nga tanglam na khachu omdo na khang pokha sha thiam tho kha nga ya chuwang chen heng lama har sat na nei chungte mo chhan te kan nei ani chan ma ni po in char zawa sha thiam tum kha a poi mo ka tilu tuka chan chu ni sha lo lai khan midang te tan khan midang te wan tir ko kha lo ni the ni chu a chang chang kan sha lo na wang hen mi thei kan lo tin a china mi chung changa pu midang ta shil she tu le midang ka shi thiam tu alo ni deu deu kha kan du ber na ke ma ni pun kha an har sa tak tak la ya mi he ma ngoi ngoi an shat la ya lo om pui tu ni te ni le kan om pui the lo ni pun ni china po kan ser chung chai na thil ti thei zia te anga chung chai pui tu ni kha poi moin ka sha a so a top na tan chuan in ka soi du chu i kan chung chai na po hian an mi mal mi mal va shat nei kher lo ma ila tianga nun be dong mang anga room te ti mela hatyang be do na khur tak tak lu phai chon ching chia pathian byak pui har lu ka bible kan kewa a khai anung thei lo ti meyang bible ke rang ka a har lu ka chung chai lal pa ti bak soi thei lo wan om te khang te khan om china songa chan kan chung chai na pung khang ho ti tang khan an hming lam thei lo mai la tunge lal pa ka shelo chutianga jan in han nang ma bechak em em che ma se biak ngeina che po shelo tan ai oinal pa karon dinge he a beton hmuna hian dalpa amal lawa ni ti lo shatirla so khrista be se na thar chu khoi takin lo siam charleng che a be dun na chan chu chung ko wang po ni theya hun kal to a thila lo to wang po ni theya sum le pai har sat na wang po ni theya dam lo na taksalam dam lo na wanga akong te po ni theya in arui thei thil wa eng wang po lo ni se khang be dong te tan te khan be se na thar nei le nang khani kema ni dam cha te hianin pathian ma kan kul pui sam sau hi angaya achan chu hetianga mi anom jam pathian nei har lu tuk chuwang cha an nei na konga pui tu kan ni kha ka du tak za ta chuwang in zan nan ad song karon soi te duani chu toblo ma chuan ne lo thlu tu zong song te pon voi khatal hemi in en zan ania mo khang ti ta na in chung china lo chung chai pui tu thang palo som ve chewa me kan ti ti min lo en saka wan kan lom kho maya i kar le lama mi dang tiang hian karon ti ti pui le dana kan ti ti da po min lo en le ngai turin kan lo som cheu ni kan lom ni ta ke